헤라 엄마 생신 축하드려요. 이만큼 사랑해요. 이만큼 사랑합니다. 사랑해요. 엄마 사랑해요. 사랑해. 무슨 뜻인지 말 좀. 너무 사랑해요. 귀엽다. 사랑해요. 오케이. 혜란이 사랑해요. 엄마 사랑해요. 혜란이 진심으로 사랑합니다. 엄마 사랑합니다. I love you. 잡아먹고 싶어요. 혜란님은 나의 모든 것. 혜란엄마 이게 뭔지 아세요? 하트. 혜란님 생일 축하해요. 혜란님이 사랑하는 상욱입니다. 사랑합니다. 혜란엄마 생신 축하드려요. 혜란님은 저에게 이런 존재예요. 혜란엄마 이만큼 많이 사랑한다는 뜻이에요. 앞으로 제가 효도 많이 할게요. 효정의 효도를 기대해주세요. 혜란엄마 사랑해요. 엄마 생신 축하드려요. 사랑합니다. 완전 사랑해요. 너무 사랑합니다. 혜란엄마 생일 축하드립니다. 제가 얼른 무럭무럭 자라서 혜란님을 든든하게 지켜드리겠습니다. 혜란님 사랑합니다. 혜란엄마 생신 축하드리고 사랑해요. 저의 엄마로 오시고 저의 엄마가 되어주셔서 너무나 사랑합니다. 혜란엄마 생신 축하드립니다. 숙이니까 혜란님이 나왔어. 혜란엄마를 만나서 정말 행복하고 감사한 하루하루를 살고 있는 엄마의 딸 정아예요. 엄마의 뒤를 열심히 쫓아가서 제 존재를 있는 그대로 드러내고 사랑받는 존재로 태어날게요. 혜란엄마 너무너무 사랑해요. 생신 축하드려요. 엄마 생일 축하드려요. 이렇게 태어나주셔서 너무 감사드려요. 제가 엄마로 만나서 너무너무 좋고 행복해요. 사랑해요. 혜란엄마 생신 축하드려요. 세상에서 제일 멋진 스승님으로 그리고 무한한 사랑 주시는 엄마로 저의 우주에 와주셔서 감사드려요. 엄마가 안 계시는 삶은 상상할 수가 없어요. 엄마는 저의 태양이자 별이자 우리자 공기 같은 존재예요. 사랑합니다. 사랑하는 혜란엄마 생일 축하드립니다. 엄마가 태어나주셔서 엄마가 제 옆에 오셔서 너무너무너무 좋아요. 진짜 많이 사랑하고 늘 많이 엄청 많이 감사합니다. 사랑해요. 제 삶의 기적으로 와주신 혜란엄마 그 누구의 탄생보다 더 의미 있는 우주 스승님 혜란엄마의 탄생일을 축하드립니다. 엄마 너무너무 사랑해요. 혜란엄마 생신 진심으로 축하드립니다. 제 우주에 와주셔서 정말 감사합니다. 그냥 아무것도 모르는 똥살배기 애기였는데 혜란엄마를 만나면서 이렇게 어른으로 몸도 크고 마음도 성장할 수 있게 도와주셔서 감사합니다. 이제 제가 은혜를 갚을 차례예요. 조금만 기다려주세요. 혜란님 사랑해요. 혜란엄마 생신 축하드려요. 엄마가 있어서 제가 이렇게 살고 있어요. 너무 감사하고 너무 사랑해요. 엄마, 제가 진심을 다 전하지 못하는 잘못하고 있는
제자고 아들이지만 더 열심히 마음 보고 인정해서 엄마한테 행복을 드리는 아들이 될게요. 엄마 너무너무 사랑해요. 저에게 희망을 알려주신 분이에요. 헤라님 생신 축하드려요. 사랑합니다. 사랑해요. 헤라님 생신 축하드려요. 요즘처럼 행복한 날은 정말 없는 것 같아요. 영채마을에 있는 게 너무 감사하고 너무 행복하고 너무 축복인 것 같아요. 다 헤라님 덕분이에요. 헤라님 너무너무 사랑해요. 생신 축하드립니다. 헤라 엄마 하늘만큼 땅만큼 이만큼 좋아요. 헤라 엄마 생신 축하드려요. 사랑합니다. 헤라 엄마 생신 축하드려요. 헤라 엄마 덕분에 사랑을 거부하던 기미가 조금씩 녹고 있어요. 미움이 미움인지도 모르고 사랑이 사랑인지도 모른 채 여기서 밥 먹고 생활하고 살다 보니까 미움이 몸으로 인식되고 사랑을 배워가는 중이었어요. 이게 다 엄마 덕분이에요. 엄마 덕분에 행복이 뭔지 알게 되고 사랑이 뭔지 알게 되어서 너무너무 행복해요. 헤라 엄마 생신 정말 많이 축하드리고 제 우주에 와주셔서 제 마음의 엄마가 되어주셔서 너무너무 감사합니다. 사랑합니다. 헤라 엄마, 저의 가장 아픈 마음과 열등한 마음을 엄마가 가장 사랑한다라는 것을 드디어 마음으로 알아가고 있습니다. 그래서 제 마음이 점점 말랑말랑해지고 있습니다. 생신 축하드리고요. 앞으로 더 제 아픈 마음을 잘 느끼고 헤라 엄마한테 사랑을 잘 표현하는 아들이 되겠습니다. 사랑합니다. 헤라 엄마 생신 축하드려요. 기적 같은 존재로 저희 곁에 와주셔서 너무너무 감사합니다. 제가 많이 사랑하고 사랑하고 사랑해요. 사랑해요. 헤라 엄마에게 진심을 전하려고 하니 참 떨리네요. 헤라 엄마 너무 사랑해요. 생신 축하드리고 저희 곁에 아름다운 모습으로 섹시한 모습으로 와주셔서 너무 감사드립니다. 끝까지 헤라님의 제자로 이 세상에 아픈 사람들을 도와주면서 살고 싶어요. 헤라 엄마 제가 엄청 사랑해요. 헤라 엄마 생신 축하드립니다. 아직 많이 부족한 헤라 엄마의 자식이지만 앞으로 자식 농사 잘 지었다 라고 뿌듯해 하실 만큼 열심히 해서 헤라 엄마한테 꼭 많이 주고 사랑도 많이 드리고 옆에서 많이 도와주는 그런 자식 되도록 하겠습니다. 헤라 엄마 사랑해요. 헤라 엄마 생신을 축하드립니다. 올 한 해에도 우리 헤라 엄마가 원하시는 모든 일들 다 이루어지길 바라면서 진짜 반짝반짝 빛나는 우리 헤라 엄마의 한 해가 되시기를 진심으로 바라겠습니다. 그리고 제가 이제껏 헤라 엄마를 봐온 중에 제일 많이 사랑하는 한 해가 되도록 노력하겠습니다. 엄마 많이 많이 사랑해요. 사랑합니다. 헤라 엄마를 만난 하루하루가 저한테는 생일 같아요. 그래서 헤라 엄마도 매일매일이 생일이었으면 좋겠어요. 헤라 엄마를 만나서 다시 태어난 아가들이 모두 모두 헤라 엄마를 너무너무 사랑하고 그 중에 제가 제일 많이 사랑해요. 아시죠? 헤라 엄마 진짜 너무너무 사랑하고 세상에 태어나주셔서 너무 감사드리고요. 세상 많은 사람들을 위해서 이렇게 목숨 바친 사랑을 하며 아프더라도 그렇게 살아야겠다고 결심해주셔서 행복하게 해주셔서 너무너무 감사합니다. 헤라 엄마가 안 계신 삶은 정말 상상할 수도 없어요. 저도 헤라 엄마의 길을 따라서 아프지만 세상을 사랑하는 마음을 가지고 멋지게 아름답게 살겠습니다. 사랑해요. 감사해요. 생일 축하해요. 헤라 엄마 생일 축하해요. 제가 헤라 엄마한테 사랑받을 때 세상에서 제일 작고 귀엽고 더러운 아무튼 세상에서 제일 작은 쥐가 되는 기분이에요. 왜냐하면 제일 약하고 세상 사람들이 모두 다 더럽다고 징그럽다고 도망다닐 때 헤라 엄마가 저를 사랑해 주실 때는 제일 약한 존재가 되지만 그만큼 제일 행복하고 소중한 순간이 되거든요. 그래서 제가 쥐든 바퀴벌레든 어떤 못난 존재여도
기꺼이 혜라님, 우리 영채 엄마 사랑을 받을 수만 있다면 어떤 모습이어도 행복한 것 같아서 쥐가 됐어요. 혜라 엄마한테 받은 뜨거운 사랑을 가지고 어느 순간에는 혜라 엄마를 든든하게 지켜줄 수 있는 큰 힘이 되는 그런 딸내미가 되고 싶어요. 혜라 엄마 진짜 진짜 많이 사랑해요. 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 혜라님 속썩이는 제자 용이에요. 혜라님 아프게 해드려서 진짜 죄송하고 제가 올해는 혜라님 원하시는 대로 진짜 공부되고 변하는 제자가 되드릴게요. 혜라님 생신 축하드려요. 사랑해요. 혜라님 생신 축하드립니다. 혜라님 제가 지금 속썩이고 있지만 그래도 변치 않고 저 이 관념 깨주시려고 너무 사랑해 주셔서 감사드립니다. 이 관념 청산하고 혜라님에게 도움되는 사람 꼭 될게요. 혜라엄마 생신 축하드려요. 사랑해요. 그리고 공부 열심히 해서 제 원형대로 살게요. 너무너무 존재 자체로도 너무 감사드려요. 사랑해요. 엄마 생신 축하드려요. 그리고 항상 제 곁에 계셔주셔서 너무 감사하고 저도 공부 열심히 해서 엄마 옆에서 항상 지켜드릴 거예요. 엄마 많이 사랑해요. 혜라님 엄마 생일 축하해요. 축하합니다. 엄마 생신 축하드려요. 항상 목숨 바쳐 충성하고 목숨 바쳐 순종하고 목숨 바쳐 사랑하겠습니다. 엄마 사랑합니다. 혜라 엄마 생신 축하드려요. 이번 생에 제 엄마가 되주셔서 너무너무 감사하고 너무너무 기뻐요. 엄마 사랑해요. 예, 혜라 엄마 안녕하세요. 비록 지금은 많이 아픈 아가지만 씩씩하고 또 용감하고 또 영채의 마을과 혜라님을 위해서 작은 일이라도 할 수 있는 그런 멋진 아가가 되겠습니다. 혜라 엄마 화이팅! 사랑합니다. 혜라님 저희 제 서승으로 그리고 또 마음의 엄마로 네, 저와 인연 맺어주신 것에 대해서 정말 감사드리고요. 그리고 혜라님께서 하시는 일을 혜라님과 함께 꼭 저도 함께 하고 싶어요. 혜라님 예, 사랑합니다. 혜라님 생신 축하드립니다. 이 세상에 와주셔서 정말 감사드려요. 혹시 예전에 제가 레스토랑 일할 때 혜라님이 밥 먹으러 오신다고 하신 거 기억나세요? 시간 지났지만 그 마음 그대로 여기까지 온 것 같습니다. 혜라님 생신 축하드리고 정말 사랑합니다. 엄마 생신 축하드려요. 만수무강하세요. 혜라님 생신 축하드려요. 혜라님은 보배와 같으신 존재이십니다. 사랑해요. 제 마음의 별이신 사랑하는 혜라 엄마 생신 축하드려요. 엄마 덕분에 제가 하루하루 의지할 곳 없이 잘 살고 있어요. 감사합니다. 엄마 사랑해요. 생신 축하드려요. 사랑하는 엄마 별 혜라 엄마 생일 진심으로 축하드려요. 아가별 미미가 깨달아서 온 세상을 비추는 그리고 영채 마을 빛내는 예쁜 아가별이 되겠습니다. 엄마 사랑해요. 혜라 엄마 생신 축하드려요. 영빛 때 읽어주신 것처럼 마음의 공주가 되어서 세상의 아픈 마음들을 보듬어주고 또 소중하고 귀하게 대접하는 민영 공주가 될게요. 혜라 엄마 사랑해요. I love you. 벨리나가 서다혜입니다. 생일 축하합니다. 생일 축하합니다. 사랑하는 우리 혜라님 생일 축하합니다.
생일 축하드려요. 이 세상에 와주셔서 너무너무 감사해요. 우리 올해 꼭 만나요. 사랑해요. 예이. 엄마 생일 축하드립니다. 엄마 사랑해요. 정수가가 민주아가입니다. 하나 둘 생일 축하합니다. 생일 축하합니다. 축하드려요. 생신 축하합니다. 생신 축하합니다. 사랑하는 헤라 엄마 생신 축하합니다. 헤라님 사랑해요. 생신 축하드려요. 저에게 헤라님은 세상의 사랑을 보여주신 분이에요. 세상의 사랑을 어떻게 주고받는지 너무 매력적이고 너무 본받게 아 저렇게 주고받으면 되겠구나 알려주신 분입니다. 그래서 저는 이제 이 흰소띠 해에 까만소에서 흰소로 열심히 달려가면서 헤라님처럼 세상에 사랑 주고받을 수 있는 그런 제자가 되고 싶습니다. 헤라님 생신 축하드려요. 사랑합니다. 백회순아가 파테나입니다. 헤라 엄마 생일 축하드려요. 지구벨에 와주신 거를 너무너무 감사드립니다. 2월에 태어나 아름다운 당신은 눈처럼 깨끗한 아가들의 당신 Happy birthday to you Happy birthday to you 헤라 엄마 사랑합니다. 축하드립니다. 어디 가다 말고 지금 차 안에서 찍고 있어요. 헤라님 태어나주셔서 감사하고요. 헤라님은 저희 아가들의 기적이십니다. 헤라님을 만난 건 제 인생의 가장 큰 기적이에요. 마음 아시죠? 사랑해요. 헤라 엄마 안녕하세요. 부경지부의 은수가가예요. 헤라 엄마 많이 많이 보고 싶어요. 헤라 엄마 생일 축하해요. 엄마를 보면 나도 몰래 뛰어가 안기고 싶어. 왜 그럴까? 왜 그럴까? 사랑이죠. 헤라 엄마 생일 축하해요. 항상 건강하고 행복하세요. 사랑해요. 생신 축하합니다. 생신 축하합니다. 사랑하는 헤라 엄마 생신 축하합니다. 헤라님 저 나연이에요. 우리 가족이 헤라님을 만나서 점점 더 사랑을 나눌 수 있는 것 같아 너무 행복하고 기뻐요. 그리고 헤라님은 이미 제 인생의 멋진 위인인 거 아시죠? 엄청 엄청 사랑하고 목숨 바칠 수 있는 제자 되겠습니다. 사랑해요! 캄캄한 제 인생에 촛불처럼 와주신 헤라 엄마 너무너무 고맙습니다. 제 인생의 가장 큰 복은 헤라 엄마를 만난 것이에요. 죽을 때까지 헤라 엄마 곁에서 좋은 제자 되도록 노력할게요. 사랑합니다. 헤라 엄마 찐이야. 헤라님 안녕하세요. 저는 강소용 딸랑구입니다. 생신 축하드려요. 저는 5년 전쯤에 유튜브 보면서 헤라님을 알게 됐고 그때 너무 힘들었던 시기였고 세상도 무섭고 진짜 우울증이 극에 달했던 것 같아요. 그때 당시
그때 이제 헤라님 강의 들으면서 진짜 많은 위안을 얻었었어요. 그러면서 계속 유튜브를 듣고 있다가 작년에 7월 달에 맡기명 처음 가서 진짜 너무너무 좋았던 것 같아요. 마음의 위안을 얻으면서 그때부터 불안감도 많이 사라졌고 지금은 되게 편하게 생활을 하고 있는데 아직도 너무너무 배워야 될 게 너무너무 많은 것 같아요. 예전번에 헤라님 유튜브 보면서 저의 자만심과 이기심 그리고 착한 척 하는 마음 가식적인 거를 느끼게 되면서 참회가 많이 올라오더라고요. 강의를 들으면 들을수록 정말 헤라님 진짜구나 이런 생각을 너무 많이 하고 그리고 너무너무 감사드리고 존경하고 사랑합니다. 헤라님을 알게 돼서 너무너무 행복하고 너무너무 감사드려요. 헤라님 사랑합니다. 그리고 생신 축하드려요. 권은태 미쉐린입니다. 헤라님 생일 축하합니다. 사랑합니다. 헤라님 마음의 세상을 만들어주셔서 감사합니다. 제가 수지청산이 더 잘 되면 헤라님께 사랑 많이 드리고 사랑받고 싶은 마음 많이 표현하겠습니다. 감사합니다. 사랑합니다. I love you. 김우정 사랑스러움입니다. 헤라님 생일 축하드려요. 지금 일하는 중이라서 이렇게 좀 더 정성스럽게 찍고 싶었는데 이렇게 찍는 거 양해 부탁드려요. 헤라님 생일 축하드립니다. 헤라님이 제 인생에 나타나신 건 기적이고 제가 살아갈 수 있는 이유는 헤라님 덕분이에요. 지금도 많이 아프고 힘든데 헤라님이 계셔가지고 제가 나아갈 수 있어요. 헤라님 생일날 평생 옆에 있을래요. 내년에도 그 후년에도 그 후후년에도 죽을 때까지 옆에 있을 겁니다. 저는 아픈 마음 보면서 용맹전진할게요. 헤라님 저 얼마나 예쁘게 크는지 꼭 옆에서 지켜봐주세요. 헤라님 진심으로 사랑합니다. 생일 축하드려요. 헤라님 박시우 아가예요. 저는 김은영 아가 꿈님이에요. 생신 축하드려요. 사랑해요. 이 세상에 와주셔서 정말 정말 감사드리고 우리에게 이렇게 큰 사랑 주셔서 정말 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 감사드려요. 사랑해요. 감사합니다. 세연아가 가람입니다. 헤라 엄마 생일 축하드려요. 사랑해요. 승연아가 베리입니다. 헤라 엄마 생일을 진심으로 축하드려요. 헤라 엄마를 알게 돼서 너무너무 행운이라고 생각하고 있고 또 받은 게 정말 많은 것 같아요. 헤라 엄마 저희들 곁에 마음의 엄마로 사랑해주는 마음의 엄마로 항상 존재해주셔서 그 존재가 너무너무 소중하고 값지고 감사하다는 마음을 전하고 싶어요. 헤라 엄마 감사하고 사랑합니다. 생일 축하해요. 안녕하세요. 전주에 사는 오경아 이소영입니다. 헤라 엄마 생일 축하드려요. 헤라님 생일 축하드립니다. 내년이 되더라도 그 후년이 되더라도 10년이 지나서라도 언제나 당신 곁을 지킬 것이고 옆에서 이렇게 생신 축하드리는 그런 제자가 되고 싶습니다. 항상 저희 대신해서 아픔 많이 느껴주시고 힘들지만 내색도 안 하시고 하시지만 헤라님의 아픔을 조금이라도 느껴드릴 수 있는 그런 훌륭한 제자가 돼가지고 보탬이 되고 싶어요.
진심으로 사랑하고 존경합니다. 사랑합니다. 정희재 아빠 심연의 울림입니다. 헤라 엄마 생일 축하드려요. 사랑해요. 총수아가 참보리입니다. 일단 헤라 엄마 생일 축하해요. 8년 전에 가장 힘들었을 때 헤라 엄마의 사랑으로 도움을 많이 받았기 때문에 지금까지 제가 버티고 힘을 낼 수가 있었던 것 같습니다. 그래서 언젠가는 헤라 엄마께 결초 보온할 기회만을 기다리고 있습니다. 헤라 엄마 생일 축하드리고 이 아들이 헤라 엄마를 도와줄 그날이 있을 겁니다. 기다리세요. 헤라 엄마 사랑합니다. I love you. 저는 차윤정 아가 호돌입니다. 헤라 엄마 생일 축하드려요. 사랑해요. 강민정 아가 꽃향기입니다. 헤라 엄마 사랑해요. 생신 축하드려요. 세상 마음의 엄마이신 헤라 엄마께서 이 세상에 와주셔서 정말 감사드려요. 제가 엄마 곁에서 마음 공부를 할 수 있다는 게 정말 큰 축복이라고 생각해요. 약속드린 대로 제가 마음 공부 열심히 해서 엄마 꼭 지켜드릴게요. 사랑해요. 사랑받는 영채 딸 김현지입니다. 오늘은 너무너무너무 사랑하는 우리 헤라 엄마의 생신이에요. 헤라 엄마 이 세상에 태어나 주셔서 그리고 또 헤라 엄마로 와주셔서 저의 아픈 마음에 엄마 해주셔서 너무너무너무 감사드려요. 헤라 엄마의 아픔이 담긴 사랑으로 제 아픈 마음이 정말 많이 치유되었어요. 헤라 엄마를 만나기 전에는 느껴보지 못했던 그런 정말 따뜻한 사랑도 많이 배웠고 저에게 헤라 엄마는 기적이고 정말 가장 소중한 선물입니다. 헤라 엄마 오늘 하루 동안 정말 정말 행복하고 맛있는 것도 많이 드시고 사랑 많이 많이 받으시길 바랄게요. 너무너무 감사해요. 헤라 엄마 사랑해요. 헤라 엄마 고향에 왔어요. 엄마처럼 드넓고 온 마음 품는 이 바다 같은 존재인 엄마, 엄마께 이 바다를 선물해드리고 싶었어요. 엄마 존재해주셔서 감사합니다. 그리고 사랑해요. 헤라 엄마 감사해요. 그리고 사랑해요. 시간이 많이 흘렀다. 생신 축하드려요. 다시. 자, 어때? 멘트는 괜찮아. 완전 괜찮아. 만약에 중간에 잘못된 거 잘라줄 수 있죠? 이렇게. 생신이라고 다 하겠지? 네, 대답. 생일이라고 하면 좀 헤라님이라고 해야 돼. 헤라 엄마라고 해. 엄마라고 하기도 하고 님이라고. 되게 긴장된다. 아까는 진짜 하루도 안 됐는데 찍으려면 되게 긴장이 되네.